รู้สึกราคาข้าวมันบ่คือ ต้นทุนสูง ขายข้าวกันราคาถูกๆ ปลูกยางต้องเฮ็ดงานเกือบซุมื้อ ซุมื้อนี้ก็ปัญหาเรื่องแรงงานมันมีปัญหาหลาย วัยรุ่นก็ไปในต่างโพดนะครับ มันบ่อยากเฮ็ดเวียกเฮ็ดงาน มีแต่ซุมผู้เฒ่า ก็เลยหันมาลองปาล์มลองเบิ่ง มื้อนี้เอาซีลาด 120 ต้นครับ เอาไปอาทิตย์ที่แล้ว 100 ต้น ปลูกแล้วมื้อเช้านี่ ก็เลยมาเอาไปเพิ่มอีก เตรียมดินไปเลย แล้วก็ปลูกไปนำ แปลงที่ปลูกอยู่นี่ แต่ก่อนก็เฮ็ดนา รู้สึกราคาข้าวมันบ่คือ ต้นทุนสูง ขายข้าวกันราคาถูกๆ ก็เลยลองหาพืชแนวใหม่ไปปลูก เพื่อเอาไว้กินตอนแก่ ก็เห็นทีมงานเขาซุมหมู่ซุมน้องเขาปลูกปาล์มก็โอเคอยู่นะ ปี 2 ปีมานี่ราคาก็โอเคแน่ แล้วก็เป็นพืชที่สามารถสร้างรายได้ให้เกษตรกรได้ดีพอสมควร การดูแลก็บ่ได้ละเอียดปานใด บ่คือปลูกยาง ต้องเฮ็ดงานเกือบซุมื้อ ต้องใช้แรงงาน ใช้คนงานประจำ ซุมื้อนี้ก็ปัญหาเรื่องแรงงานมันมีปัญหาหลาย แรงงานค่อนข้างสิขาด วัยรุ่นก็ไปในต่างโพดนะครับ มันบ่อยากเฮ็ดเวียกเฮ็ดงาน มีแต่ซุมผู้เฒ่า ก็เลยหันมาลองปาล์มลองเบิ่ง เห็นว่าเดือนหนึ่งก็เข้าสวนแค่ประมาณเดือนละสองครั้ง ตอนเก็บผลผลิตก็ได้ บ่ได้เข้าตลอดทุกมื้อทุกมื้อ